คลิปนี้สำหรับผู้มีน้ำตาลในเลือดสูง ฟังทางนี้ครับพี่น้อง หรือว่าผู้เป็นเบาหวาน ให้มาฟังทางนี้ครับ สวัสดีพี่น้องทุกคนนะครับ ต้อนรับเข้าสู่ช่องหนุ่มอุบลคนพนมไพรพาม่วนครับ มื้อนี้มีแนวทาง มีสมุนไพรมาฝากพี่ต้อนน้องครับ เป็นสมุนไพรแนวใด มาเบิ่งนำกันครับพี่น้องครับ น้ำตาลสูง เบาหวานบ่ลด ฟังทางนี้ครับพี่น้อง สมุนไพรอยู่ใกล้ๆ ตัวครับพี่น้องครับ นี่ครับ นี่คือสมุนไพรใกล้ตัว สมุนไพรแนวใด เดี๋ยวหนุ่มอุบลจะอธิบายให้กับอีพ่ออีแม่ พ่อใหญ่แม่ใหญ่บ้านเฮานี่ หนุ่มอุบลว่าเป็นเบาหวานนี่หลายครับพี่น้องครับ มีทางแก้ ซอยลดน้ำตาลในเลือดครับพี่น้อง คนที่เป็นเบาหวานนี่ หมอนัด 3 เดือน 2 เดือน แล้วแต่ค่าของน้ำตาล ถ้าน้ำตาลสูงก็ได้ไปหาหมอดู๋ อีพ่ออีแม่บ้านเฮาไปยากลำบาก ตื่นแต่ตี 4 ตี 5 ไปเอาคิว ถ้าบ่อยากเป็นแนวนั้น ให้มาฟังคลิปนี้เด้อ พ่อใหญ่แม่ใหญ่ อีพ่ออีแม่ครับ ง่ายๆ ครับ สมุนไพรใกล้บ้านเฮามี สมุนไพรนำบ้านเฮามีครับพี่น้อง เฮ็ดแบบนี้ครับ นี่คือต้น มาเบิ่งใกล้ๆ นี่คือต้นใบชะพลู หรือว่าบ้านเฮาเขาเอิ้นว่าผักอีเลิศ ผักอีเลิศนี่เอาไปเฮ็ดแนวใดล่ะ เฮ็ดแบบนี้ครับอีพ่อ เฮ็ดแบบนี้ครับอีแม่ เฮาดกเอาเบิดต้นนี่ครับ ดกเอาเทิงฮากเทิงใบ เทิงลำต้น เอาไปสับเด้อพ่อเด้อ เอาไปสับเด้อแม่เด้อ สับส่ำนี้ครับ สับจักนิ้วมือหนึ่ง สับแล้วเอาไปต้ม ต้มกินแทนน้ำ อีพ่ออีแม่เอ๋ย ต้มกินครับ ต้มกิน กินจิบไปเบิดมื้อก็ได้ หรือว่าบ่แม่นว่าให้กินแทนน้ำเปล่าเลย เฮาอยากกินยามใดเฮาก็กินได้พี่น้อง ซอยลดน้ำตาลในเลือด กินไปเรื่อยๆ ประมาณ 7 มื้อ เห็นผลแน่นอนครับพี่น้อง เห็นผลครับ แน่นอนครับ อีพ่ออีแม่ ลองไปเฮ็ดเบิ่ง บ่อยากให้เชื่อ แต่ว่าอยากให้ลองเบิ่ง ดีกว่าสิเที่ยวไปหาหมอ ลองไปวัดค่าน้ำตาลเบิ่งก่อนกินเด้อพี่น้องครับ ลองไปวัดค่าน้ำตาลก่อนกินเบิ่งว่าน้ำตาลเท่าใด กินไป 7 มื้อ แล้วก็ไปวัดน้ำตาลเบิ่งว่ามันลงบ่ บ่อยากให้เชื่อ แต่ว่าอยากให้ลองเบิ่ง ดีกว่าสิไปหาหมอ เที่ยวไปเที่ยวมาลำบากอีพ่ออีแม่บ้านเฮา ถ้าคลิปนี้พี่น้องครับ คลิปนี้ดีมีประโยชน์ กดแชร์ไป ส่งต่อได้บุญได้กุศล กดแชร์ไป ส่งต่อได้บุญได้กุศล ฝากกดไลค์กดแชร์ กดติดตามทางช่องไว้ มีเทคนิคดีๆ มีสมุนไพรดีๆ มาฝากอีพ่ออีแม่บ้านเฮา มาฝากต้อนทุกมื้อครับพี่น้องครับ อย่าลืมกดติดตามทางช่องหนุ่มอุบลคนพนมไพรไว้เลยนะครับ สำหรับคลิปนี้ฝากไว้เพียงส่ำนี้ พบพ้อกันใหม่คลิปหน้า สวัสดีครับ